హాయ్ ఫ్రెండ్స్, ఆర్ఆర్బీ ఎన్టీపీసీ అండర్ గ్రాడ్యుయేట్ షార్ట్ లిస్ట్ అయిన వాళ్ళకి టైపింగ్ టెస్ట్కి సంబంధించిన డేట్స్ అయితే ఇచ్చేశారు. ఈరోజే వచ్చిన అప్డేట్ అండ్ ఇది అఫీషియల్ అప్డేట్ ఆర్ఆర్బీ అజ్మీర్ వెబ్సైట్లో ఉన్నాం. సో ఇక్కడ మనం క్లియర్గా ఉంది ఇంగ్లీష్ వెర్షన్ అని, దాని మీద క్లిక్ చేస్తే ఒక పీడిఎఫ్ ఓపెన్ అవుద్ది. దాని గురించి చూద్దాం. సో చూసినట్టయితే ఇక్కడ మనకి డీటెయిల్డ్గా పీడిఎఫ్ అయితే ఇచ్చారు. ఇక్కడ చూడండి, మెయిన్ ఇంపార్టెంట్ మ్యాటర్ వచ్చేటప్పటికి CBTST ఫర్ షార్ట్ లిస్టెడ్ క్యాండిడేట్స్ ఆన్ ద బేసిస్ ఆఫ్ సెకండ్ స్టేజ్ CBT2 ఈజ్ టెంటేటివ్లీ షెడ్యూల్డ్ ఆన్ 13/2/2026 ఫిబ్రవరి 13th మీకు ఎన్టీపీసీ అండర్ గ్రాడ్యుయేట్ వాళ్ళకి టైపింగ్ టెస్ట్, స్కిల్ టెస్ట్ అయితే ఉండబోతుంది అన్నమాట. ప్రిపేర్ అవ్వండి. దీనికి సంబంధించి మీకు 10 days ముందు ట్రావెలింగ్ పాస్ ఇవన్నీ వస్తాయి. అలాగే ఎగ్జామినేషన్ సిటీ అండ్ డేట్ ఇది కూడా మీరు 10 days ముందు అయితే చూసుకోవచ్చు. ఆల్ టికెట్ అంటే అడ్మిట్ కార్డ్, ఈ కాల్ లెటర్స్ వచ్చేటప్పటికి 4 days ముందు ఓపెన్ అవుతాయి. ఓకే, అయితే దీనికి మీరు చూస్ చేసుకోవాలన్నమాట. అంటే మీరు ఇది 2 భాషల్లో రాయొచ్చు, ఇంగ్లీష్ ఆర్ హిందీ. అదే మీకు ఇక్కడ 6th పాయింట్లో ఇచ్చారు, ఇంగ్లీష్ ఆర్ హిందీలో మీరు ఈ టైపింగ్ టెస్ట్ అయితే ఇవ్వచ్చు. అయితే దాన్ని మీరు చూస్ చేసుకోవాలన్నమాట. లింక్ ఉంటుంది, ఆ లింక్ని క్లిక్ చేసి అందులోకి వెళ్ళిన తర్వాత మీకు ఆప్షన్ ఉంటుంది అనమాట, టైపింగ్ లాంగ్వేజ్ ఏం పెట్టుకుంటారు అని. సో అది మీరు సెలెక్ట్ చేసుకున్న లాంగ్వేజ్ని బట్టి వస్తుంది. అయితే టైం దాటిన తర్వాత కూడా మీరు ఇంకా పెట్టకపోతే అక్కడ ఏంటంటే డిఫాల్ట్గా ఇంగ్లీష్ లాంగ్వేజ్ వస్తుంది. అంటే మీరు ఏమీ చూస్ చేసుకోకపోతే ఇంగ్లీష్ లాంగ్వేజ్ వస్తుంది. అండ్ హిందీ లాంగ్వేజ్ చూస్ చేసుకుంటే కృతిదేవి ఆర్ మంగళ ఫాంట్లోనే ఇవ్వాల్సి ఉంటుంది. అండ్ ఆ లింక్ ఏది ఇక్కడ మీకు ఇచ్చారు క్లియర్గా. ఆ లింక్ మీద క్లిక్ చేస్తే మీకు పోర్టల్ యూజింగ్ క్రెడెన్షియల్స్ అంటే మీ క్రెడెన్షియల్స్, లాగిన్ యూజర్ ఐడి, పాస్వర్డ్ అది ఇచ్చిన తర్వాత లాంగ్వేజ్ ఫర్ CBTST అని ఉంటుంది. ఆ ట్యాబ్ మీద క్లిక్ చేస్తే ప్లస్ ఐకాన్ ఉంటుందంట, దాని మీద క్లిక్ చేయండి. లాంగ్వేజ్ అక్కడ మీకు లాంగ్వేజ్ ప్రిఫరెన్స్ ఫర్ టైపింగ్ స్కిల్ టెస్ట్ అని వస్తుంది. ఇంగ్లీషు, హిందీ చూపిస్తుంది. ఏది కావాలంటే అది సెలెక్ట్ చేసుకుని సబ్మిట్ కొట్టండి. ఓకే, ఇది 7 PM ఫిబ్రవరి 3rd వరకు మాత్రమే ఎలిజిబిలిటీ ఉంటుంది మీరు ఆ లాంగ్వేజ్ మనం సెలెక్ట్ చేసుకోవడానికి. ఒకవేళ ఏమీ చూస్ చేసుకోకపోతే ఇంగ్లీష్ సెలెక్ట్ అయిపోద్ది బై డిఫాల్ట్. ఓకేనా, ఇక్కడ మీకు స్పెసిఫిక్ డిజేబిలిటీస్ కొన్ని ఉంటే వాళ్ళకి మాత్రం మీకు ఎగ్జంప్షన్ ఉంటుంది. అయితే మీరు ఎగ్జంప్షన్ సర్టిఫికేట్ అన్నది అప్లోడ్ చేసుకోవాల్సి ఉంటుంది అనమాట. ఓకేనా, అయితే ఇక్కడ చాలామందికి ఉండే డౌట్ 11th మనకి ఎన్టీపీసీ గ్రాడ్యుయేట్కి సంబంధించిన టైపింగ్ టెస్ట్ ఉంది. అదే రోజు సెక్షన్ కంట్రోలర్ అది కూడా అదే రోజు ఉంది. బట్ దానికి సంబంధించి అయితే మనకి ఇంకా ఏం అప్డేట్ ఇవ్వలేదు, క్లారిటీ ఇవ్వలేదు. 2 ఒకే రోజు ఉంటుందా, మారుస్తారా, ఏమీ దాని మీద అప్డేట్ అయితే ఇంకా ఇవ్వలేదు. ఏదైనా వస్తే నేను వీడియో అయితే చేస్తాను. ఓకేనా, అండ్ మీకు ఏదైనా డౌట్స్ ఉంటే కూడా కింద కామెంట్ చేయండి. దాని మీద వీడియోస్ అవసరమైతే నేను క్లారిటీ వీడియో కూడా చేస్తాను. ఓకేనా, అండ్ టైపింగ్ టెస్ట్కి రిలేటెడ్ మీరు అసలు ఎలా ఫాలో అవ్వాలి, ఏంటి, ఎట్లా నేర్చుకోవాలి ఐడియా లేకపోతే ఈ వీడియో నేను ఇప్పుడు ఎండ్ స్క్రీన్లో ఇస్తాను. దీన్ని కనుక మీరు చూసినట్టయితే క్లియర్గా దానికి సంబంధించి 35+ words per minute యాక్యురేట్గా టైప్ చేయాలంటే అలాగా ఫుల్ ప్రాసెస్ మొత్తం అక్కడ ఎక్స్ప్లెయిన్ చేశాను. ఆ వీడియో అయితే చూడండి. అండ్ దాంతోపాటు ఇప్పుడు ఈ టైపింగ్ టెస్ట్ అసలు ఫెయిల్ అయితే ఏమవుద్ది, చాలామందికి డౌట్ ఉంటుంది కదా, ఆ వీడియో కూడా చేశాను అనమాట. ఎండ్ స్క్రీన్లో ఇస్తాను. సో ఎన్టీపీసీ అంటే ఇది పాత వీడియో 6 years బ్యాక్. బట్ మీకు సబ్జెక్ట్లో అయితే తేడా ఏమి ఉండదు. సైకో టెస్ట్ కానీ టైపింగ్ టెస్ట్లో కానీ ఫెయిల్ అయితే ఏంటి అన్నది మీరు అక్కడి నుంచి తెలుసుకోవచ్చు. ఓకే, కొంచెం వీడియో లుక్ అది పాతగా ఉంటుంది, సబ్జెక్ట్ అయితే సేమ్ కాబట్టి మీకు ఏమైనా డౌట్ ఉంటే ఆ వీడియో కూడా చూసుకోండి. అండ్ దాంతోపాటు మీకు ఏమైనా క్లాసెస్ కానీ కరెంట్ అఫైర్స్ ఫ్రీగా చూడాలంటే డిస్క్రిప్షన్లో మన ఎగ్జామ్ ట్రిక్స్ యాప్ లింక్ ఉంటుంది, డౌన్లోడ్ చేసుకుని క్లాసెస్ అన్నీ అక్కడ నుంచి చాలా ఎఫోర్డబుల్ ప్రైస్లో తీసుకోవచ్చు. ఫ్రీగా కరెంట్ అఫైర్స్ అలా ఫ్రీగా కూడా కొన్ని కోర్సెస్ ఉంటాయి, తీసుకుని యూజ్ చేసుకోండి. అండ్ ఏమైనా అప్డేట్స్, ఇలాంటి అప్డేట్స్ వచ్చినప్పుడు ఫాస్ట్గా మీరు తెలుసుకోవాలనుకుంటే మన టెలిగ్రామ్, వాట్సాప్ ఛానల్ లింక్స్ కింద డిస్క్రిప్షన్లో ఉంటుంది, అందులో జాయిన్ అవ్వండి. ఏమైనా అప్డేట్స్ ఉంటే నేను మీకు పోస్ట్ చేస్తాను. అండ్ దాంతోపాటు నా ఇన్స్టాగ్రామ్ ఐడి కూడా ఇస్తాను. పర్సనల్గా నన్ను ఫాలో అవ్వాలనుకుంటే నా ఐడి శరణ్ తేజస్, అక్కడి నుంచి ఫాలో అవ్వాలనుకుంటే ఫాలో అవ్వచ్చు. అండ్ వీడియోని లైక్ చేసి హైప్ పాయింట్లు ఇవ్వండి, మర్చిపోద్దు. అండ్ మీ ఫ్రెండ్స్కి ఎవరైతే ఎన్టీపీసీకి రాశారో మెయిన్గా వాళ్ళకైతే షేర్ చేయండి మీ ఫ్రెండ్స్ గ్రూపుల్లో. సో దట్ ఏంటంటే ఈ మ్యాటర్ టైం ఎక్కువ లేదు కదా, ప్రిపేర్ అన్నది అవుతారు టైపింగ్ టెస్ట్కి సంబంధించి. ఓకే, సో మీకు ఇంకేమైనా వీడియోస్ కావాలంటే కూడా ఆ టాపిక్స్ కామెంట్ చేస్తే దాని మీద వీడియో చేస్తాను. సో మళ్ళీ ఈ వీడియోకి ఇంతకేసి ఇలాంటి మంచి మంచి వీడియోస్ ముందుకు మళ్ళీ వస్తాను. అంతవరకు సైనింగ్ ఆఫ్, తేజస్.